హాయ్ వ్యూవర్స్, వెల్కమ్ టు జ్యోతిస్ కిచెన్. నా పేరు జ్యోతి. నా రెసిపీస్ కావాలంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు మనం దగ్గు ట్యాబ్లెట్స్ ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. ఇది హోమ్ రెమెడియల్స్ అండి. దీంట్లో ఇలాంటి కెమికల్స్ ఉంటాయి. ఇది ఆరోగ్యానికి చాలా మంచిది. రోజు ఈ ట్యాబ్లెట్స్ రోజు కనుక తీసుకుంటే మీ దగ్గు తొందరగా నయమైపోతుంది. దీనికి కావాల్సిన పదార్థాలు: 1 టీ స్పూన్ వాము, 2 వెల్లుల్లి రెప్పలు, ఒక 1/2 టీ స్పూన్ క్రిస్టల్ సాల్ట్. ఈ 3 మనము ఈ రోటిలో వేసుకొని దంచుకుందాం. ఇలా వేసిన తర్వాత దీన్ని మెత్తగా దంచుకుందాం. అవసరం అనుకుంటే మధ్యలో కొన్ని వాటర్ చిలకరించుకుందాం. తర్వాత దీన్ని మెత్తగా ఇలా మెత్తగా దంచుకున్న తర్వాత ఒక ప్లేట్లోకి తీసుకొని ఇలా రౌండ్గా చుట్టాలి ట్యాబ్లెట్స్ లాగా. అంతేనండి, ట్యాబ్లెట్స్ రెడీ అయిపోయాయి. ఇలా మార్నింగ్, ఆఫ్టర్నూన్, నైట్ ఇలా ఒక రోజు 3 వేసుకోవాలండి. తెల్లారేసరికి కొంచెం రిలీఫ్గా ఉంటుంది. ఇది హోమ్ మేడ్ అని ఇలాంటి కెమికల్స్ కలపలేదు, సో ఇది ప్రిజర్వ్ ఉండదు. రోజు మార్నింగ్ చేసుకోవాలి. ఇవి తింటే మాత్రం దగ్గు తొందరగా తగ్గిపోతుంది. వీడియో మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే కామెంట్ పెట్టండి. థ్యాంక్ యూ ఫర్ వాచింగ్.